ఏసయ్యా ఏసయ్యా మొడుకో నానయ్యా ఏసయ్యో ఏసయ్యో దండాకో నీకు అందరికీ ఏసుదేవుటి పెదిరితే వందనాకు నేంటే దేవుటి వాగ్దానం ప్రభువత్త యెహోవా దేవుడే నాకు బలము ఓండు నా కాల్కిని దుప్పితి కాల్కిని శనం తుంగితో గొప్ప జాగ్రత్త కొర్రో ఓండు నానిని నడిపిస్తుంది. హబక్కూకు పుస్తకము 3వ అధ్యాయము 19వ వచనము. ప్రార్థన. ఏసయ్యా మీకు వందన తండ్రి, మరి నీ పిల్లని ఒరి కుటుంబకి నీ జ్ఞాపకం తుంపుకుంది నీ మాట తినిపేసి నీ ఎగవాసి ప్రార్థన తుంగనము అయ్యా యుద్ధ ప్రభా, మరి మా బలము నిమ్మే గనక ప్రభా నీ పిల్లంకి మందని బలహీనతని తొలగీసి బల తినీసి నిమ్మ మున్నెడికి నడిపిసా గొప్పంగా నీ పిల్లనందరిని కూడా దీవిసురే ఒరి కుటుంబకి ఆశీర్వదించురు. ఈ మాట అంత ఏసై పెదిరితే తలపురమినం తండ్రి. ఆమెన్.